హలో ఫ్రెండ్స్, మీరు చూస్తున్నారు కిషోర్ టెక్ ఇన్ తెలుగు. ఫ్రెండ్స్, ఈ వీడియోలో నేను రెడ్మీ నోట్ 5 ప్రోలో రింగ్ టోన్లు ఎలా మార్చాలా, ఏవేవి ఉన్నాయో అన్నీ చెప్తాను ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఫస్ట్గా మీరు నా ఛానల్ని మీరు ఇదే ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేస్తే నాకు ధైర్యంగా ఉంటుంది ఫ్రెండ్స్. అలాగే లైక్ చేయండి, షేర్ చేయండి. ఇప్పుడు వెళ్ళిపోదాం వీడియోలోకి. ఫస్ట్గా సెట్టింగ్స్లోకి వెళ్ళి ఇక్కడ సౌండ్ స్క్రోల్ చేయండి. సౌండ్ అండ్ వైబ్రేషన్ ఉంటుంది, దాన్ని క్లిక్ చేయండి ఫ్రెండ్స్. ఇక్కడ ఫోన్ రింగ్ టోన్ క్లిక్ చేయండి. చూడండి ఫ్రెండ్స్, రింగ్ టోన్స్ ఉంటాయి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇంతే ఫ్రెండ్స్, చాలా సింపుల్.